హాయ్ ఎవ్రీవన్, మీరు చూస్తున్నారు ట్రావెల్ టెక్ బ్లాగర్. ఈరోజు మనం సిద్దిపేట రైల్వే స్టేషన్కి వచ్చాం. అది ఎంతవరకు వచ్చిందో చూద్దాం. ప్రజెంట్ మనం వచ్చేసి గుండ్ల చెరువు దగ్గర ఉన్నాం. ఇక్కడ నుంచి 1 కిలోమీటర్ దూరంలో ఉంది మన రైల్వే స్టేషన్. ఇటు వచ్చేసి కరీంనగర్ రూట్, ఇటు సిద్దిపేట బైపాస్. ఓకే అండి, మనం వెళ్దాం. ఫ్రెండ్స్, ఇప్పుడు మనం సిద్దిపేట రైల్వే స్టేషన్ దగ్గరలో ఉన్నాం. ముందుకెళ్ళి రైట్ తీసుకుంటే మన సిద్దిపేట రైల్వే స్టేషన్. రోడ్ ఇంకా చూద్దాం. ఇదే రైల్వే స్టేషన్. మనం అక్కడికి ఇలా వెళ్తే సిద్దిపేట రైల్వే స్టేషన్ రైట్ సైడ్ స్టేషన్కి రోడ్ వేస్తున్నారు ఫ్రెండ్స్. ఇప్పుడు మనం సిద్దిపేట రైల్వే స్టేషన్లో ఉన్నాం. చూడండి, డెవలప్మెంట్ వర్క్స్ బాగా జరుగుతున్నాయి. 4 లాంగ్వేజెస్లో ఉన్నాయి సిద్దిపేట అని. తెలుగు, హిందీ, సిద్దిపేట అని ఇంగ్లీష్లో, ప్లస్ ఉర్దూ అనుకుంటుంది. 4 లాంగ్వేజ్లో ఉన్నాయి. వర్క్స్ అయితే చాలా వేగంగా జరుగుతున్నాయి. మన మంత్రి హరీష్ రావు గారి చొరవతో వేగవంతమైనవి. ఓకే ఫ్రెండ్స్, లోపలికి వెళ్దాం. చాలా పెద్దగా ఉంది స్టేషన్ వచ్చేసి. చూడడానికి దూరం నుంచి చూస్తే చిన్నగా ఉంది, కానీ దగ్గరికి చూసాక చాలా పెద్దగా ఉంది. ఇది వచ్చేసి బుకింగ్ కౌంటర్. ర్యాంప్ ఉందండి ఫ్రెండ్స్, లిఫ్ట్ ఇంకా ప్రోగ్రెస్లో ఉంది. ఇది ర్యాంపు. ముందుకెళ్తే అండర్ పాస్, ఇలా వెళ్తే ప్లాట్ఫామ్ సైడ్ వెళ్తాం. ఫ్రెండ్స్, ఇప్పుడు ఇది ర్యాంప్ నుండి పైకి వెళ్తున్నాం. దాదాపు అన్ని పనులు కంప్లీట్ అయినట్టే. 90%, 10% వర్క్స్ ఉంది అంతే. ఇది ముందు పనులన్నీ దాదాపు అయిపోయినాయి ఫ్రెండ్స్. ఈ స్టాఫ్ లంచ్ చేస్తారు ఇక్కడ. స్టెప్స్ నుంచి ప్లాట్ఫామ్ సైడ్ వెళ్ళచ్చు. Friends, this is booking counter, platform 1, the ramp. చాలా బాగుంది. వర్క్స్ చాలా ఫాస్ట్గా జరుగుతున్నాయి. ఆల్రెడీ ఫస్ట్ ప్లాట్ఫామ్ కంప్లీట్ అయినట్టే దాదాపు. ఫ్రెండ్స్, ఇది వచ్చేసి ఫస్ట్ ప్లాట్ఫామ్. మధ్యలో మెయిన్ లైన్, ఆ సైడ్ వచ్చేసి సెకండ్ ప్లాట్ఫామ్, దాని పక్కన థర్డ్ ప్లాట్ఫామ్ ఉంది.
వర్క్స్ అయితే చాలా ఫాస్ట్గా జరుగుతున్నాయి. టైల్స్ వేయడమే మిగిలింది ఫస్ట్ ప్లాట్ఫామ్ మీద. చాలా పెద్దగా ఉంది ప్లాట్ఫామ్ కూడా. ఆల్రెడీ స్పీడ్ టెస్టింగ్ జరిగింది ట్రాక్ పై. 120 ఫాస్ట్ అయిపోయింది ఇప్పటికే. ఇది అండర్ పాస్. సెకండ్ ప్లాట్ఫామ్ థర్డ్ ప్లాట్ఫామ్కి అండర్ పాస్ ఉంది. ఆ పక్కన గూడ్స్కి సంబంధించిన ప్లాట్ఫామ్ అది. మనం అండర్ పాస్ నుంచి వెళ్దాం, తర్వాత చూపిస్తాను నీకు అది. ఫ్రెండ్స్, ఇక్కడైతే ట్యాప్స్ అయితే పెట్టారు. వాటర్ వస్తున్నా లేదో ఒకసారి మనం చూద్దాం. అనిల్ అన్న చూస్తుండే ఆల్రెడీ వాటర్ వస్తున్నాయా లేదా అని. వాటర్ అయితే వస్తున్నాయి ఫ్రెండ్స్. దాదాపు కంప్లీట్ అయిపోయినట్టే ప్రతి వర్క్. వ్యూ అయితే చాలా బాగుంది. చివరికి మన సిద్దిపేట ప్రజల కళ నెరవేరింది. సిద్దిపేటకి ట్రైన్ రావాలని చాలామంది రోజుల నుండి వెయిట్ చేస్తున్నారు. వారికి అలా నెరవేరడం చాలా సంతోషకరం. మన సిద్దిపేటకి రావడం చాలా హ్యాపీగా ఉంది. ఫ్రెండ్స్, ఇక్కడ ప్లాట్ఫామ్ స్టైల్స్ వచ్చేసి చివరి నుండి వేసుకుంటూ వస్తున్నారు. ప్రజెంట్ మధ్యలో దాకా వచ్చింది. ఈ షెడ్ రాక వేసుకుంటూ వెళ్తారు చివరి నుండి. దాదాపు వర్క్స్ అన్న అయితే 90% కంప్లీట్ అయ్యాయి. ఒక 10% ఉంది. ఆ సైడ్ వెళ్తేనేమో దుద్దెడ గజ్వేల్ ఉంటుంది. ఈ సైడ్ నుంచి సిరిసిల్ల వే ఇది లైన్. ఇప్పుడు మనం సిరిసిల్ల సైడ్ వెళ్తున్నాం. ఈ వే వచ్చేసి సిరిసిల్ల సైడ్, ఇది సిద్దిపేట నుంచి. ఇంకా చివరిగా బోర్డు ఉంది చూడండి ఫ్రెండ్స్, సిద్దిపేట 3 లాంగ్వేజ్లో ఉంది. సిద్దిపేట అని తెలుగులో, హిందీలో మరియు ఇంగ్లీష్లో 3 లాంగ్వేజ్లో ఉంది. రెడీ చేస్తున్నది కదా. ప్రతి ఒక్క వర్క్ చాలా ఫాస్ట్గా జరుగుతుంది. పెద్దగానే ఉంది స్టేషన్ మాత్రం, చూడచ్చు. లైట్స్ కంప్లీట్ అయిపోయాయి, లైటింగ్ కూడా. జస్ట్ ఓన్లీ ప్లాట్ఫామ్ వర్క్స్ ఇక పెండింగ్లో ఉన్నాయి. చివరికి వచ్చాం ఫ్రెండ్స్. ప్లాట్ఫామ్ చివరన ఉన్నాం మనం. సిరిసిల్ల సైడ్ ఇది. సిద్దిపేట ప్లాట్ఫామ్ నెంబర్ 1 చివరికి వచ్చాం. ఈ ప్లాట్ఫామ్ నుంచి ఇక్కడ నుంచి చూస్తే సిద్దిపేట సిటీ కూడా క్లియర్గా ఉంది. అది ప్లాట్ఫామ్ నెంబర్ 2. దాని అవతల 3 ఉంది. 4 సిగ్నల్స్ కూడా ఆల్రెడీ రెడీ అయినాయి. ఇంకెవరైనా మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోకుంటే సబ్స్క్రైబ్ చేసుకోండి. మనం ఇక్కడ నుంచి సెకండ్ థర్డ్ ప్లాట్ఫామ్కి వెళ్దాం. ఇది వచ్చేసి సెకండ్ ప్లాట్ఫామ్.
ఈ సైడ్కి వచ్చేసి థర్డ్ ప్లాట్ఫామ్. ఇది గూడ్స్కి మాత్రమే యూజ్ చేస్తాను. ఇది గూడ్స్ ప్లాట్ఫామ్. మెయిన్లీ ఫస్ట్ సెకండ్ ప్లాట్ఫామే ప్యాసింజర్స్ నడుస్తుంది. మొత్తానికి అయితే ఇలా ఉంది ఫ్రెండ్స్. వర్క్స్ జరుగుతున్నాయి ప్రజెంట్. ముందుకెళ్తే అండర్ పాస్ సెకండ్ థర్డ్ ప్లాట్ఫామ్ కోసం. ఈ లైన్లో ఇదే ప్రత్యేకమైన స్టేషన్, ఎందుకంటే అండర్ పాస్ ఉంది కాబట్టి. దగ్గరలో అండర్ పాస్ సంబంధించిన రైల్వే స్టేషన్ ఏం లేదు. మీకు ఏమైనా తెలిసి ఉంటే కామెంట్ చేయండి. సెకండ్ థర్డ్ ప్లాట్ఫామ్ అయితే ఇంకా వర్క్స్ జరగడం లేదు, చాలానే ఉన్నాయి. ఫస్ట్ ప్లాట్ఫామ్ కంప్లీట్ అయ్యాక సెకండ్ థర్డ్ ప్లాట్ఫామ్కి వస్తారు. దసరా వారికి ట్రైన్స్ నడిపాలని ఉంది ఫ్రెండ్స్ అందరికీ. దాదాపు అలానే అనుకుంటున్నాం, అందరూ ట్రైన్ వస్తుందని భావిస్తున్నారు దసరాలో. దాదాపు ఇక్కడ నుంచి తిరుపతికి, బెంగళూరుకి మరియు మిగతా స్టేట్లకి వెళ్ళే ఛాన్స్ ఉంది. మెయిన్లీ అయితే తిరుపతి, అదొకటి బెంగళూరుకి. ఈ రెండింటి అయితే నడిపే అవకాశాలు ఉన్నాయి దసరా నుండి. మొత్తానికి ఇలా ఉంది ఫ్రెండ్స్. ఫస్ట్ ప్లాట్ఫామ్పై లైటింగ్స్ కూడా అందుబాటులోకి వచ్చాయి ఫ్రెండ్స్. పోల్స్ వేసారు, ఎలక్ట్రికల్ పోల్స్. లైట్స్ కూడా ఆన్లో ఉన్నాయి. జరుగుతున్నాయి వర్క్స్ చాలా బాగా. అండర్ పాస్ ఉంటుంది. సెకండ్ ప్లాట్ఫామ్ ఫ్రెండ్స్ ఇది. అండర్ పాస్ వర్క్స్ కూడా జరుగుతున్నాయి ఫ్రెండ్స్. దాదాపు అండర్ పాస్ వర్క్ కంప్లీట్ అయిందంటే ఈ సెకండ్ థర్డ్ ప్లాట్ఫామ్ కూడా కంప్లీట్ చేస్తారు. ఈ 15 డేస్లో టోటల్ వర్క్ కంప్లీట్ అవుతుంది అనుకుంటున్నా. దాదాపు వీళ్ళు కూడా అదే అంటారు. అండర్ పాస్ నుంచి మనం చివరికి వేద్దాం, అండర్ పాస్ మొత్తం చూద్దాం. వర్క్స్ అయితే బాగానే జరుగుతున్నాయి. ఈ లైన్ పూర్తి స్థాయిలో అందుబాటులోకి వస్తే కరీంనగర్ నుండి హైదరాబాద్కి వెళ్ళడానికి చాలా సులువుగా ఉంటుంది. ఇంతవరకు కరీంనగర్ను హైదరాబాద్ను కలుపుతూ డైరెక్ట్ లైన్ అంటూ లేదు. ఈ లైన్ మాత్రం అందుబాటులోకి రావాలని ఉమ్మడి కరీంనగర్ జిల్లా ప్రజలు మరియు సిద్దిపేట జిల్లా ప్రజలు కోరుకుంటున్నారు. దాదాపు సిద్దిపేట ప్రజల కోరిక నెరవేరినట్టే, ఎందుకంటే పూర్తి స్థాయిలో అందుబాటులోకి రావడానికి సిద్ధంగా ఉంది మన సిద్దిపేట రైల్వే స్టేషన్. వర్క్స్ జరుగుతున్నాయి. సెకండ్ థర్డ్ ప్లాట్ఫామ్ పైన కంకర పోసి లెవెల్ చేస్తున్నారు ఫ్రెండ్స్. వర్క్స్ ఇవి కూడా స్టార్ట్ అయ్యాయి. దాదాపు 15 డేస్లో కంప్లీట్ అవుతుందని ఇక్కడ సార్ వాళ్ళు చెప్తున్నారు.
లైటింగ్ సిస్టమ్ మొత్తం బాగుంది, కంప్లీట్ అయిపోయాయి వర్క్స్. లైటింగ్ ఎలక్ట్రికల్ సంబంధించినవి. లెవెల్ చేస్తున్నారు ఫ్రెండ్స్. వర్క్స్ కంప్లీట్ అవుతున్నట్టు. ఈ కంకర పోసి బెడ్ వేసి దాని తర్వాత ప్లాట్ఫామ్కి సంబంధించిన టైల్స్ తీసుకొచ్చి వేస్తారు ఫ్రెండ్స్ దీని మీద. ఇంకెవరైనా మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోకుండా సబ్స్క్రైబ్ చేయండి. ఇది టైల్స్ వేశారు, ర్యాంపు, అండర్ పాస్. ఆ సైడ్ స్టెప్స్లా ఉంటాయి, ఇటేమో ర్యాంప్లా ఉంటుంది. ఒకే అండర్ పాస్ నుండి సెకండ్ దాని ప్లాట్ఫామ్కి వెళ్ళొచ్చు మనం. సిగ్నలింగ్ లైట్స్ కోసం వేశారు ఇది. మన సెకండ్ ప్లాట్ఫామ్ సైడ్ వచ్చాం. ఇది ఫ్రెండ్స్, ప్రజెంట్ మనం దుద్దెడ సైడ్ ఉన్నాం. ఇటు వెళ్తే దుద్దెడ ముందుకు. ఆల్రెడీ మనకు స్పీడ్ టెస్ట్ చేశారు, ట్రయల్ లైన్స్ కూడా కంప్లీట్ అయ్యాయి. ప్లాట్ఫామ్ వర్క్స్ మాత్రమే ఉన్నాయి మనకు. ఇవి కూడా కంప్లీట్ అయితే మనకు పూర్తి స్థాయిలో అందుబాటులోకి వచ్చినట్టే మన సిద్దిపేట రైల్వే స్టేషన్. సిగ్నలింగ్ అన్నీ కూడా జరుగుతున్నాయి వర్క్స్. ఏదున్నా ఈ 15 డేసే ఫ్రెండ్స్ కంప్లీట్ అయిపోద్ది దాదాపు. ఈ 15 డేస్లో ఎవ్రీథింగ్ అన్ని వర్క్స్ కంప్లీట్ అవుతాయి. దసరాలోపు మనకు సిద్దిపేట నుంచి ప్యాసింజర్ ట్రైన్ వేస్తారు. అలాగే మనకు న్యూస్లో కూడా వచ్చింది ఇక్కడ నుంచి కొన్ని ట్రైన్స్ నడపాలని. ఓకే ఫ్రెండ్స్, మనం ఇప్పుడు అండర్ పాస్ నుంచి ఎలా వెళ్తామో చూద్దాం. బయటికైనా లోపలికైనా అండర్ పాస్ నుంచి వెళ్ళచ్చు. సెకండ్ దాని ప్లాట్ఫామ్ వరకు అండర్ పాస్ నుంచి వెళ్ళచ్చు, రావచ్చు.